ఈ రోజు మాత్రం అమేజింగ్ అయింది భయ్య. అమేజింగ్ అయింది భయ్య. ఈ రోజు ఎక్సలెంట్ అయింది. వి హ్యాడ్ ఎ గ్రేట్ టైం. ఇండియా బార్డర్ వి డిడ్ంట్ ఎక్స్పెక్ట్ దట్ వి चलो ये अच्छा एप्पल का एप्पल का तो अच्छा तो नहीं एप्पल का कितना का था ये 40,000 छह महीने भरूंगा तब आएगा. मैं यार 6 महीने भरूंगा ना, 6 महीने भरूंगा तब ऐसा आएगा. अरे 1,20,000